성경에는 위기를 기회로 바꾼 믿음의 사람들이 많이 등장하는데요. 특별히 다니엘은 어땠습니까? 왕의 명령 따라 하나님께 기도하면 사자굴에 던져지는 그런 위험 앞에서도 그는 어떻게 합니까? 이전에 하던 대로 왕이 사자굴에 넣든지 말든지 죽이든지 말든지 나는 그런 위협 가운데 믿음을 타협하지 않는다는 태도를 취하고 있습니다. 나는 그래서 이전처럼 하나님을 향해 기도할 거야. 그리고 기도를 멈추지 않았고 결국 사자굴에 던져졌지만 그 자리에서 하나님이 다니엘과 함께 하셨습니다. 사자의 입을 막아버리셨죠. 아무런 일도 벌어지지 않도록 했고 오히려 그 사건을 통하여 하나님의 영광을 드러내는 기회로 만들어내셨다라는 것입니다.